เป็นไงล่ะคะ ผลงานเพลงของคุณหงา ลัยเถา โอ้ ตัวจริงเสียงจริงมายืนอยู่ตรงนี้แล้วอะ ผลงานเพลงที่ฟังผ่านไปทั้ง MV ทั้งภาพ อู้ คมชัดมากมายเลยค่ะ พี่น้องคะ ถ้าเกิดว่าฟังทางนี้แล้วยังไม่อิ่มอกอิ่มใจ ไปต่อกันได้ ไปสุรินทร์ครั้งคราใด อย่าลืมนึกถึงไพโรจน์ซาวด์เด้อ แอบแซบเล็กๆ น้อยๆ ถึงปานกลาง หวังว่าคงจะอร่อยทั่วไปสบายใจมากๆ เพราะว่าการชมอะไรแล้ว ถ้าเกิดมันค้างๆ กันอยู่ มันต้องให้สุดๆ ใช่ไหมคะ คุณหงา ถูกต้องครับ โอ้ย ผลงานเพลงดีมากเลย เพราะฉะนั้นอยากให้คุณหงานี่ฝากเนื้อฝากตัวกับท่านผู้ชมค่ะ ครับ ผมหงา ลัยเถา ครับ ก็ขอฝากเนื้อฝากตัวกับพ่อแม่พี่น้องทั่วประเทศนะครับ ในอัลบั้มชุดมากวนโอ๊ะนะครับ ก็ตั้งใจมากๆ นะครับ ในอัลบั้มชุดนี้นะครับ ก็หวังอย่างยิ่งจะได้รับการตอบรับที่ดีนะครับ ขอบคุณครับ คุณหงานี่เป็นคนพื้นบ้านจังหวัดสุรินทร์เลยหรือเปล่าคะ ត្រូវហើយ โอ้ ស្នំតើ នោះហើយបាទ យ៉ាងណាក៏សូមฝากเนื้อฝากตัวម៉ែឪបងប្អូនផងណាបាទ ម៉ាត់ក៏កូនស្រិនបាទ ឯໜຸ່ມຊາຍແດນ ค่ะ ម៉ែឪបងប្អូននៅต่างប្រទេស នៅต่างจังหวัด ប្រសិនគិតដល់ផងយើង ប្រសិនគិតដល់ផងយើង ក៏ចង់បានបទចម្រៀងของអ្នក หงา ลัยเถา หงา ลัยเถา ក៏កុំឲ្យភ្លេចណា គ្រប់ៗ អាល់បាំ គេถ่ายរូបទូច្រើនណាស់ មើលតែពេញផ្ទះប៊ឺបលើนะคะ ក៏ ថ្ងៃ នេះ មកមានធម្មតា น้อง ធីងធួន ฝากទៀត ผลงานเพลงទៀតមួយ ភ្លេងអីណ? អាត្មាអ្នកធ្វើស្រែ មែន ច្រូតស្រូវទៅឃើញខ្នុរ อ๋อ พอดีเขาเป็นคนทำนาค่ะ พอดีเขาเกี่ยวข้าว เขาทำนาไป แล้วเขาก็ไปเจอខ្នុរค่ะ រ៉េត ไปเจอหนู โอ้ยเจอหนู ไปเจอหนู อุ๊ยตายแล้ว រឹតนะคะ រឹតនេះយ៉ា រឹតនេះយ៉ា ไปเจอหนูใช่ไหมคะ ไปเจอหนูครับ ก็เลยแต่งเพลง រស់រឿងនឹងខ្នុរទៅហើយតើថៅនេះ ครับ เรามาพบกับบทเพลงที่ชื่อว่าខ្នុរហួយធំ ในสไตล์ ในสไตล์ Remix Dance ค่ะ Remix Dance ครับ ร้อน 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 ไปไหนดีเนาะ อยู่บ้านบรรยากาศมันก็เซ็งๆ ยังไงก็ไม่รู้ เปลี่ยนบรรยากาศ เปลี่ยนรสชาติกันดีไหมเนาะ ไปไหนดี ไปไหนดี ហិះទៅឆុងចោមនេះណោស្រួល មើលទៅណា ហាក់តែបានស៊ីបានកិនគេខ្លះទៅ អាណត់តាអ្នកចាក់ទេ ចាក់ចាញ់ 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 ចាក់ចាញ់គីទៀតហើយ ចាក់យ៉ាងណាក៏ចាញ់តែគី មិនគួរនាំគ្នាទៅទីឡើយ មិនគួរនាំគ្នាទៅទីឡើយ មិនគួរឡើយ ภาษาเขมรวันละคำ วันนี้เสนอคำว่า ចាក់ចាញ់ แปลว่า แทงเสีย ពីព្រឹកមនុស្សថានឹងទៅកម្ពុជា ចង់បានប្រាក់ថ្លៃថ្លា មិនថានរណាក៏ចង់លេង មឹងសៀមខនយើងគេចាញ់ចាប់ ក្តាប់ប្រាក់មឹងសៀមឲ្យមឹងផ្សេង គិតឲ្យវែង គិតឲ្យវែង ចង់បានប្រាក់នឹងចាក់ភ្លេចខ្លួនឯងថានឹងអស់ ចាក់តង់ស្រីតង់ប្រុសខំយ៉ាងណាភងអ្នកលេង ចង់មានចង់បាននឹងកាន់ចាក់ បានណាស់ម៉ត់ណាស់យើងគង់ដេញ ឲ្យឈប់លេង ឲ្យឈប់លេង ចាក់ចាញ់គេទៀតហើយ ចាក់ចាញ់គេទៀតហើយ ចាក់យ៉ាងណាក៏ចាញ់តែគេ គួរនាំគ្នាទៅទៀតឡើយ គួរនាំគ្នាទៅទៀតឡើយ មិនគួរឡើយ ដាក់កលល្ងាចគួតឡើងវិញដើមមិនត្រង់ នឹមតាំងអូនតាំងបងឡប់មកដេកយំដាក់ខ្នើយ យកប្រាក់ទៅចាក់ឲ្យមឹងគេ ទូមករស់ស៊ីមិនបានឡើយ លេងទៅហើយ លេងទៅហើយ ចាក់ចាញ់គេទៀតហើយ ចាក់ចាញ់គេទៀតហើយ ចាក់យ៉ាងណាក៏ចាញ់តែគេ គួរនាំគ្នាទៅទៀតឡើយ គួរនាំគ្នាទៅទៀតឡើយ លេងទៅហើយ ដាក់កលល្ងាចគួតឡើងវិញដើមមិនត្រង់ នឹមតាំងអូនតាំងបងឡប់មកដេកយំដាក់ខ្នើយ យកប្រាក់ទៅចាក់ឲ្យមឹងគេ ទូមករស់ស៊ីមិនបានឡើយ លេងទៅហើយ លេងទៅហើយ ចាក់ចាញ់គេទៀតហើយ ចាក់ចាញ់គេទៀតហើយ ចាក់យ៉ាងណាក៏ចាញ់តែគេ គួរនាំគ្នាទៅទៀតឡើយ គួរនាំគ្នាទៅទៀតឡើយ ចាក់ចាញ់គេទៀតហើយ ចាក់ចាញ់គេទៀតហើយ ចាក់យ៉ាងណាក៏ចាញ់តែគេ គួរនាំគ្នាទៅទៀតឡើយ គួរនាំគ្នាទៅទៀតឡើយ លេងទៅហើយ ក៏យ៉ាងណាខ្លះទេណោះ ជំរាបសួរដល់ម៉ែឪបងប្អូនអ្នកកម្ពុជា មិនថាតែអាមេរិកកាញ់ មិនថាតែកាណាដា មិនថាតែទូរគី ឌូបៃ ប៉ាគីស្ថាន ប៉េរូ អូ ច្រើនយ៉ាងណាទេ ស្ដាប់ខ្ញុំនៅតាន់ត្រេះ ប្រទេសលាវក៏មាន ប្រទេសហ្វីលីពីនក៏មាន อุ้ย ทุกประเทศเลยทั่วโลก ที่กำลังให้เกียรติติดตามรับฟังรับชมรายการเพลงพื้นบ้านอยู่ในขณะนี้นะคะ ภาษาหลายภาษานี่มีคุณค่าที่สุดเลยค่ะ เพราะฉะนั้นกันตรึมนี่แหละที่ทำให้หลายๆ ท่านบอกว่า บางท่านที่แปลไม่ออกบอกไม่ถูกก็บอกว่า อุ๊ย คุ้มจริงๆ เลยนะ ผลงานเพลงกันตรึมอะ อะไรจะคุ้มอะไรขนาดนั้น เพราะฉะนั้นมีผลงานเพลงหลายสไตล์ให้ท่านได้ฟังกันนะคะ เรามาฟังกันดูอีกสักหนึ่งบทเพลงดีไหม โดยเฉพาะถ้าเกิดว่าได้กลิ่นหอมๆ ของดอกไม้ชนิดหนึ่ง ที่เขาเรียกว่า ផ្ការញ្ចេក ផ្ការញ្ចេក។ ភាសាថៃខ្ញុំមិនដេញទេ ខ្ញុំដេញតែម្យ៉ាងប៉ុណ្ណោះហើយ ប្រការចេក ប្រការចេក តែបទចម្រៀងនេះ យី គេថាបទចម្រៀងនេះ គេថា บทเพลงนี้ คุณพี่สมานชัย ขับร้องออกมาได้เพราะมากเลยค่ะ ฟังกันดูนะ ถ้าฟังดูแล้วติดอกติดใจ อย่าลืม มาสุรินทร์ครั้งคราใด หรือมาประเทศไทยครั้งคราใด ซื้อติดไม้ติดมือไปบ้างก็ดีเหมือนกันเด้อ อยู่อังกฤษก็ได้ อยู่สหรัฐก็ดี อินเดีย เปรู ตุรกี ปากีสถาน ดูไบ ซื้อนะ ซื้อนะ ฟังดูค่ะ ฟังดูค่ะ គិតដល់ផ្ការចេក។ ไพโรจน์ซาวด์ สร้างสรรค์กันตรึมดี มีคุณภาพ ศูนย์รวมกันตรึมดี โปรโมชั่นสุดพิเศษ เอาใจแฟนๆ คอกันตรึม เราได้รวมแพ็กเกจกันตรึมดีๆ ดังๆ ที่กำลังฮิตทั้ง 10 อัลบั้ม จากปกติราคา 1,500 บาท พิเศษสุดๆ สำหรับท่านที่โทรมาภายในวันนี้ เหลือเพียง 1,000 บาท 1,000 บาทเท่านั้น สนใจติดต่อด่วนที่ 089 717 6181